މިއަދު ފިޝަރީޒް ހަބާ ކުރިއަށްދާ މަސައްކަތަކީ އެޗްޑީސީން ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދީގެން ކުރިއަށް ގެންދާ މަސައްކަތެއް. މި މަސައްކަތް ފެށިފަ ވަނީ މީގެ ގާތްގަނޑަކަށް 30 ދުވަސް ކުރިން. އަޅުމެން މި މަސައްކަތް މިހާ އިސްކަމެއް ދީގެން މި ކުރިއަށް ގެންދަނީ މިތަން ބޭނުންކުރާ ރައްޔިތުންނަށާ މަސްވެރިންނަށް އަސްލު ވަރަށް ބޮޑު ފައިދާތަކެއް ކުރިއަށް މި އޮތްތާގަ ލިބިގެން ދާނެތީވެ. އަނެއް މި ސަރަހައްދު މިހާރު މިދާ އެސްފޯލްޓް މަސައްކަތްތައް ނިމުނީމަ މިތާގެ އިތުރު ޑިވެލޮޕްމަންޓްސްތައް ވެސް އަދި އަންނާނެ. އޭގެ އިތުރުން އަޅުމެން އަސްލު މިވަގުތު މިތާގެ ފުޓޭޖަށް ބަލާލާއިރު ވެސް ފާހަގަ ކުރެވޭނެ އެސްފޯލްޓް މަސައްކަތްތައް ދެފަޅީގަ އެބަ ދޭ ކުރިއަށް. މި މަސައްކަތަކީ ގާތްގަނޑަކަށް ފިޝަރީޒް ހާބާގެ ހާފަ ކިލޯމީޓަރ އެސްފޯލްޓް އެޅުމުގެ މަސައްކަތް މި ދަނީ ކުރިއަށް. މި ސަރަހައްދުގެ މަސައްކަތް ނިމުން ދިޔުމުން މަސްވެރިންގެ ފަސޭހައަކަށް މިތާގަ ލޯޑިން އަދި އަންލޯޑިން ބޭއެއް ގާއިމް ކުރެވިގެން ދާނެ. މަސް ކިރަމުން އަދި އައިސް ލޯޑް ކުރަމުން ދާ ވަގުތު ދަތުރުކުރާ އެއްވެސް ފަރާތަކަށް ދަތިކަމެއް ނެތި މަގު ބޭނުން ކުރެވިގެން ދާނެ.